안녕하세요. 저는 친구들과 다른 꾹꾹꾹 예준이입니다. 오늘은 제가 좀 힘든 일이 있었어요. 근데 이 액괴가 너무 좋아서 갑자기 기분이 좋은 거예요. 그래서 액괴 소개를 한번 해보려고 합니다. 참고로 모찌님 무편집 영상이고요. 제가 소개를 해드릴게요. 죄송합니다, 모찌님. 이 액괴는 촐랑촐랑하고 예쁘고 투명스러워서 좋습니다. 그리고 처음엔 곤약 버전인 줄 알았는데 처음으로 아이슬라임 같이 만지니까 너무 느낌 좋습니다. 여러분들도 이 액괴를 한번 만져보세요. 모찌님은 무편집 영상 담당이더라고요. 그래서 제가 참고로 여기다가 올립니다. 이 액괴가 특별할 것 같고 좋을 것 같아서 한번 무편집 영상을 올려봐요. 너무 쫀득쫀득하고 좋을 것 같아요. 재미없어도 그냥 보시는 유튜브로 알고 있으면 좋을 것 같아요. 모찌님 유튜브는 제가 칭찬합니다. 제가 무편집을 가명을 쓰고 있어서 여러분들 무편집 영상 가명 쓰는 게 출처를 남기는 것도 거짓인가요?